which brings us to the next section of the book, the three cycles of seven. Seven seals, seven trumpets, and seven bowls. And each cycle depicts God's kingdom and justice coming here on earth as in heaven. Now, some people think that the three sets of seven divine judgments represent a literal, linear sequence of events that either happened in the past, or could be happening now, or are yet to happen in the future when Jesus returns. But notice how John has woven all the sevens together. So the final seven bowls come out of the seventh trumpet and the seventh seal. And the seven trumpets emerge from the seventh seal. They're like nesting dolls. Each seventh contains the next seven. Also notice how each of the series of seven culminates in the final judgment, and they have matching conclusions. So it's more likely that John is using each set of seven to depict the same period of time between Jesus' resurrection and future return from three different perspectives. So the slain lamb begins to open the scroll's first four seals, and John sees four horsemen. It's an image from the book of Zechariah chapter 1, and they symbolize times of war, conquest, famine, and death. In other words, a tragically average day in human history. Then the fifth seal depicts the murdered Christian martyrs before God's heavenly throne, and the cry of their innocent blood rises up before God like smoke from the altar of incense. And they're told to rest, because more Christians are yet to die. We're not told why, but we are told that it won't last forever. The sixth seal is God's ultimate response to their cry. He brings the great day of the Lord that was described in Isaiah and Joel, and the people of the earth cry out, "Who is able to stand?" And then all of a sudden, John pauses the action with an intermission to answer that question. John sees an angel with a signet ring coming to place a mark of protection on God's servants who are enduring all this hardship. And he hears the number of those who are sealed, 144,000. It's a military census, like the one in the book of Numbers, chapter 1. There are 12,000 from each of the 12 tribes of Israel. Now, pay attention. The number of this army is what John heard, just like he heard about the conquering lion of Judah. But in both cases, what he then turned and saw was the surprising fulfillment of those military images in Jesus, the slain lamb. So when he sees this messianic army of God's kingdom, it's made up of people from all nations, fulfilling God's ancient promise to Abraham. It's this multi-ethnic army of the Lamb who can stand before God because they've been redeemed by the Lamb's blood. And now they are called to conquer, not by killing their enemies, but by suffering and bearing witness just like the Lamb. After this, the seventh and final seal is broken. But before the scroll is opened, the seven warning trumpets emerge and fire is taken from the incense altar. It symbolizes the cry of the martyrs and it's cast onto the earth, bringing the day of the Lord to its completion. Now, with the seven trumpets, John backs up and he retells the story again, this time with images from the Exodus story. So the first five trumpet blasts replay the plague sent upon Egypt, and then the sixth trumpet releases the four horsemen that came from the first four seals. But then John tells us that despite all these plagues, the nations did not repent, just like Pharaoh didn't in the Exodus story. So it seems that God's judgment alone will not bring people to humble repentance before him. Then John pauses the action again with another intermission. An angel brings the unsealed scroll that was opened by the Lamb. And just like Ezekiel, John is told to eat the scroll and then proclaim its message to the nations. Finally, the Lamb's scroll is open, and now we will discover how God's kingdom will come here on earth. The scroll's content is spelled out in two symbolic visions. First, John sees God's temple and the martyrs by the altar, and he's told to measure and set them apart. It's an image of protection taken from Zechariah chapter 2. But then the outer courts in the city are excluded and they get trampled down by the nations. Now, some think that this refers literally to a destruction of Jerusalem that happened in the past or will happen in the future. But more likely, John's following the tradition of Jesus and the apostles, who all used the new temple as a symbol for God's new covenant people. In that case, this is an image about how Jesus' followers may suffer persecution by the nations, but this external defeat cannot take away their victory through the Lamb. This idea gets expanded in the scroll's second vision. God appoints two witnesses as prophetic representatives to the nations. And once again, some people think this refers literally to two prophets who will appear one day in the future. But John calls them lampstands, which is one of his clear symbols for the churches. So this vision is more likely about the prophetic role of Jesus' followers, who are to take up the mantle of Moses and Elijah and call idolatrous nations and rulers to turn back to the one true God.
But then, all of a sudden, a horrible beast appears. Let the reader remember Daniel chapter 7, and the beast conquers the witnesses and kills them. But then, God brings them back to life and vindicates the witnesses before their persecutors, and the end result is that many among the nations finally do repent and give glory to the Creator God in the day of the Lord. Now, stop. Think about the story so far. God's warning judgments through the seals and through the trumpets did not generate repentance among the nations, just like the Exodus plagues only hardened Pharaoh's heart. But the Lamb, he conquered his enemies by loving them, dying for them. And now the message of the Lamb's scroll reveals the mission of his army, the church. God's kingdom will be revealed when the nations see the church imitating the loving sacrifice of the Lamb, not killing their enemies, but dying for them. It is God's mercy shown through Jesus' followers that will bring the nations to repentance. And this surprising claim is the message of the open scroll that John has placed at the exact center of the entire book. After this, the last trumpet sounds and the nations are shaken as God's kingdom comes here on earth as it is in heaven. So now we know how the church will bear witness to the nations and inherit the new creation, but who was that terrible beast that waged war on God's people? And how will the whole story turn out? John will tell us in the second half of the book of the Revelation. Hallelujah. 오늘 예배 오신 여러분을 모두 환영합니다. 함께 기도하고 하나님께 예배하며 나아가겠습니다. 하나님 감사합니다. 오늘 저희를 불러주시고 이렇게 예배할 수 있도록 허락하심을 감사합니다. 이 시간 저희들 마음을 다해 전심을 다해 예배하며 나아가길 원합니다. 주님, 우리의 예배를 받아 주시옵소서. 예배 앞에 드리는 우리가 찬양 가운데 주님 마음을 다해 찬양하게 하시고 말씀을 통해 우리들에게 주시는 그 말씀을 깨닫게 하시고 깨달은 대로 믿고 살아갈 수 있도록 도와주시옵소서. 이 예배를 주님께 올려드리길 소원하며 살아계신 예수님 이름으로 기도합니다. 아멘. 12월 13일 주일 예배를 온라인으로 예배드리신 여러분들 모두 환영합니다. 다치 자리에서 찬양하실 때 주 이름을 선포하며 나아갑시다. 찬양. 주 이름 찬양 풍요의 강물들 흐르네 부요한 땅에 살 때에 주님 찬양해 주 이름 찬양 거칠은 광야와 같게 인생길 걸어갈 때 모든 축복 주신 주님 모든 축복 주신 주님 찬양하리 어둔 날이 다가와도 난 외치리 주의 이름을 찬양해 주의 주 이름 찬양 주 이름 찬양 가는 길 험할지라도 고통이 따를지라도 주님 찬양 고백으로 나아가십시다 모든 축복 주신 주님 모든 축복 주신 주님 찬양하리 어긋 날이 다가와도 난 외치리 주의 이름을 찬양해 주의 이름을 주의 이름을 찬양해 영화로운 주 이름 찬양 주 이름을 이름을 찬양해 주의 이름을
맘에 하는 말 주 찬양합니다 주의 이름을 찬양해 주의 이름을 주의 이름을 찬양해 영화로운 주 이름 찬양 주의 이름을 찬양해 주의 이름을 주의 이름을 찬양해 영화로운 주 이름 찬양 주님은 주시며 주님은 찾으시네 내 맘에 하는 말 주 찬양합니다 주님은 주시며 찾으시네 내 맘에 하는 말 주 찬양합니다 진정으로 주님에게 찬양하며 나아가는 저희와 여러분 되길 원합니다 다음으로 변함이 없는 그 영원하신 그 사랑을 찬양합니다 사랑해 변함이 없는
내 삶에 역사하시는 신실하신 주님을 찬양합니다. 짐에게 나아가길 원한다고 고백하며 나아갑시다. 이곳에 임하신 하나님
기도하며 나의 삶 드리리. 주님이 맡기신 하나님 나라 믿음의 눈으로 바라보리라. 하늘의 뜻이 땅 가운데 완성될 그날까지 믿음 다하여 그 위에 서리라. 하나님의 나라는 무너지지 않으리. 믿음 다하여 그 나라 세워 이곳에 임하신 이곳에 임하신 하나님 나라 가난한 마음으로 바라보리라. 먼저 그 나라 그 뜻 구하며 나의 삶들 믿음 다하여 믿음 다하여 그 위에 서리라. 하나님의 나라는 무너지지 않으리. 믿음 다하여 그 나라 세워가리라. 주님 곧 오실 때까지. 다시 한번 믿음 다하여 하여 그 위에 서리라. 하나님의 나라는 무너지지 않으리. 믿음 다하여 그 나라 세워가리라. 주님 곧 오실 때까지. 단지 이 자리에서 기도하며 나아가길 원합니다. 우리가 지금 이 자리 코로나 가운데서도 힘든 가운데 있어서 주님과 멀어질 때도 있지. 지금 믿음 다해 주님에게 나아가길 원한다고 같이 주여 한번 외치고 기도하십시다. 시작!
하나님 아버지 감사합니다. 오늘도 귀한 예배의 자리로 불러주셔서 감사합니다. 저희가 집에서 예배를 드려도 온 마음과 온 힘을 다하여 주님께 합당한 예배를 드릴 수 있도록 인도해 주시옵소서. 지난 한 주간 주님을 잊고 우리 뜻대로 살아간 것을 회개합니다. 오직 주님만이 저희 삶의 주인 되심을 항상 기억하며 살아가게 하옵소서. 지금 많은 사람들이 힘든 상황을 겪고 있지만 전지전능하신 주님께서 모든 어려움이 떠나가게 해주실 것을 믿습니다. 오직 주님 안에 소망을 품으며 끝까지 버티고 견디게 하옵소서. 이 시간 말씀을 전하시는 목사님을 축복해 주시고 주님께서 주신 말씀만을 붙잡고 살아가게 하옵소서. 또 주님의 말씀을 저희 이웃들에게 전할 수 있도록 저희에게 지혜와 능력으로 함께하여 주시옵소서. 살아계신 예수 그리스도의 이름으로 기도드렸습니다. 아멘. KYM 소식을 알려드립니다. 오늘 예배 후 각 셀별로 온라인 셀 모임을 갖습니다. 모두 셀 모임에서 함께 교제 나누시기 바랍니다. 선생님들은 셀 모임에 참석한 학생들의 명단을 제출해 주시기 바랍니다. 매주 금요일 예배 후 즐거운 2부 순서가 있습니다. 많이 참여해 주시기 바랍니다. 크리스마스 선물이 준비되어 있습니다. 셀별로 선생님께서 연락해 드립니다. 다음 주 대표 기도는 이정민 선생님, 헌금 기도는 브랜든 형제님입니다. 이 시간 함관호 목사님께서 첫 번째 크리스마스와 목자들의 이야기 라는 제목으로 말씀 전하실 때 많은 은혜 받으시길 바랍니다. 네, 오늘은 메리 크리스마스 투 미 시리즈 두 번째 시간으로 크리스마스와 목자들의 이야기라는 제목으로 말씀 함께 나누기를 원합니다. 먼저 오늘 본문 마태복음 10장 27절의 말씀 함께 나누겠습니다. 내가 너희에게 어두운 데서 이르는 것을 광명한 데서 말하며 너희가 귓속말로 듣는 것을 집 위에서 전파하라. 아멘. 예, 우리는 지난주에 우리는 마리아와 요셉이 첫 크리스마스를 맞이하기 위해서 어떻게 자신들의 그 편안함을 포기했는지 함께 나누었죠. 자, 본인들이 원하는 것이 아니었고 정말 불편한 진실이었지만 그들은 하나님이 주신 그 사명에 동참하고 세상의 구주를 양육하는 그러한 책임자로 책임을 지기로 결정을 했습니다. 오늘 우리는 첫 번째 크리스마스에 또 다른 중요한 역할을 한 사람들을 살펴볼 텐데요. 그 사람들의 이름을 우리는 모릅니다. 하지만 우리가 아는 것이 있는데요. 그 사람들은 선물을 받았고 다른 사람들에게 그것에 대해서 말을 할 수밖에 없던 사람들입니다. 오늘 우리에게 가장 자랑할 만한 크리스마스 선물은 무엇인가요? 한번 생각해 보십시오. 여러분들은 어떤 선물이 정말 자랑할 만한 선물인가요? 요즘에는 뭐 강아지가 없어서 살 수도 없다고 하더라고요. 혹시 강아지인가요? 아니면은 신발 좋아하는 사람도 있죠? 아니면 또 비디오 게임 좋아하는 사람 있죠? 그런 선물을 받으면 자랑하고 싶죠. 네, 근데 2000년 전에 첫 번째 크리스마스에 모든 사람들이 자랑할 만한 정말 크리스마스 선물은 바로 예수님, 갓 태어난 아기 예수 그리스도였습니다. 그리고 그 선물에 대해서 다른 사람에게 처음으로 이야기한 사람들이 바로 몇 명의 목자들이었죠. 자, 우리가 알고 있는 예수님의 탄생의 그 세팅들 있잖아요. 뭐 미디어를 통해서 봤든지 뭐 TV를 통해서 봤든지 이렇게 아니면 뭐 카드 안에 있는 그림을 통해서 봤든지 예수님의 탄생의 그 세팅을 보면 주변에 목자들이 있는 모습들을 볼 때가 있습니다. 그런데 우리가 그 목자들의 이야기를 알 수 있나요? 아시나요, 여러분? 그들이 왜 거기에 있었는지 아시나요? 자, 왜 하나님께서 모든 사람 중에 그 목자들을 선택하셨는지 여러분들은 생각해 본 적이 있으신가요? 자, 누가복음 2장 8절로 16절의 말씀을 한번 읽어보겠습니다. 그 지역에 목자들이 밤에 밖에서 자기 양떼를 지키더니
주의 사자가 곁에 서고 주의 영광이 그들을 두루 비추매 크게 무서워하는지라. 천사가 이르되 무서워하지 말라. 보라, 내가 온 백성에게 미칠 큰 기쁨의 좋은 소식을 너희에게 전하노라. 오늘 다윗의 동네에 너희를 위하여 구주가 나셨으니 곧 그리스도 주시니라. 너희가 가서 강보에 쌓여 구유에 누여있는 아기를 보리니 이것이 너희에게 표적이니라 하더니, 홀연히 수많은 천군이 그 천사들과 함께 하나님을 찬송하여 이르되 지극히 높은 곳에서는 하나님께 영광이요 땅에서는 하나님이 기뻐하신 사람들 중에 평화로다 하니라. 천사들이 떠나 하늘로 올라가니 목자가 서로 말하되 이제 베들레헴으로 가서 주께서 우리에게 알리신 바 그 이루신 일을 보자 하고 빨리 가서 마리아와 요셉과 구유에 누인 아기를 찾아서. 아멘. 네, 마리아와 요셉처럼 목자들도 그 시대에는 아주 특별한 사람들은 아니었습니다. 그들은 평범한 사람들이었죠. 그리고 그들은 늦게까지 일을 했었습니다. 말씀을 보니까 그들은 특별히 뭐 특별한 교육을 받았거나 뭐 그들이 돈이 많아서 부자였거나 또 사람들에게 영향력이 있거나 그리고 또 사람들에게 중요하지는 않았습니다. 그런데 바로 그것이 하나님께서 세상에 구주께서 막 태어나셨다는 좋은 소식을 전하기 위해 이 땅에서 가장 먼저 선택한 사람들이 바로 그 사람들이라는 거죠. 그 목자들입니다. 처음에 그 목자들은 당연히 겁에 질렸겠죠. 생각해 보세요. 한밤중에 어떤 신비한 존재가 하늘에서 나타나면 우리 모두가 겁을 먹는 건 당연한 일이겠죠. 그런데 천사가 목자들에게 예수님의 탄생에 대해서 이야기를 하고 모든 천사 그룹이 나타나서 그것에 대해서 노래를 합니다. 그러자 목자들은 두려움을 제쳐두고 무슨 일이 일어나고 있는지 보기 위해서 달려가는 모습이 오늘 말씀을 통해서 나오죠. 목자들은 그냥 그렇게 예수님의 탄생을 끝낼 수 있었습니다. 아기 예수가 태어난 곳으로 달려가서 마리아와 요셉에게 그냥 안부를 전하고 각자 자기 집으로 돌아갈 수 있었습니다. 그들이 이 소식을 그들 자신만 알고 마음속에 그 소식을 담아둘 수도 있었죠. 말하지 않고 나만 알고 있을 수 있었습니다. 그런데 그 목자들, 그들은 그렇게 하지 않았습니다. 자, 말씀을 계속해서 볼 텐데요. 누가복음 2장 17절로 20절의 말씀 보도록 하겠습니다. 보고 천사가 자기들에게 이 아기에 대하여 말한 것을 전하니 듣는 자가 다 목자들이 그들에게 말한 것을 놀랍게 여기되 마리아는 이 모든 말을 마음에 새기어 생각하니라. 목자들은 자기들에게 이르던 바와 같이 듣고 본 그 모든 것으로 인하여 하나님께 영광을 돌리고 찬송하며 돌아가니라. 아멘. 예, 목자들은 아기 예수를 보고 모두에게 말했습니다. 만약에 당시 요즘과 같은 소셜미디어가 있었다면 이 사람들이 아마 뭐 인스타그램이 이런데요. Shop Baby Jesus, Shop 우리 구주 예수 탄생 뭐 이렇게 하지 않았을까요? 뭐 Shop 아기 예수 뭐 이렇게 막 이야기했을 것 같아요. 그죠? 또 어쩌면 틱톡을 또 만들었을 수도 있겠죠. 그런데 그때 그 시절에는 전화기가 당연히 없었겠죠. 그래서 목자들은 그들이 가지고 있는 것, 그, 즉 그들의 목소리로 그 기쁜 소식을 전합니다. 그리고 그들이 본 것을 공유했을 때 목자들은 그들의 이야기에서 스스로를 주인공으로 삼지 않았습니다. 하나님께서 세상의 구주를 보기 위해서 나를 택하셨어. 나는 매우 특별한 사람이야 라고 생각하는 것이 정말 쉬웠을 텐데, 우리 같으면 그렇게 생각을 했을 텐데, 대신 그 목자들은요, 자기들의 진정한 영웅인 예수님에게 그 포커스를 맞춥니다. 초점을 아기 예수께 맞추는 모습을 볼 수가 있습니다. 하나님께서 왜 수많은 사람들 중에서 하필이면 목자들에게 이 소식을 알렸을까요? 아까도 이야기했죠. 왜 사람들에게 천하게 여김받는 목자들에게 하늘의 기쁨을 누릴 수 있는 은혜를 베푸셨을까요? 그 당시에는 목자들은 지위와 권력과 명예와 부가 없는 가난하고 비천한 사람들이었습니다. 그 시대 목자들은 법정에서, 콜트에서 증인이 될 수도 없을 정도로, 윗니스도 할 수 없을 정도로 크레딧이 없는 사람들이었습니다.
그리고 멸시받는 계층에 속해 있던 사람들입니다. 그래서 사람들이 싫어하고 정말 힘든 그러한 일을 하는 사람들이었죠. 물론 예수님께서 낮은 자리로 오심에 대한 그러한 그것에 맞는 걸맞는 선택이라고 생각할 수도 있습니다. 하지만 이유는 그것뿐만은 아니죠. 이것은 예수님께서 마구간에서 탄생하신 것 같이 사람으로서 이 땅에서 이루실 사역에 대한 예고였습니다. 요한복음 10장에서 예수님은 스스로를 나는 선한 목자다 라고 말씀하십니다. 예수님께서 마구간에서 태어나시고 또 말 구유, 말 밥통, 그 말 구유에 누이신 것은 우연이 아니라 하나님을 떠나 짐승처럼 되어버린 인간 세상을 표현하신 거죠. 그리고 하늘의 기쁨을 누리는 첫 번째 대상을 목자들로 선택하신 것도 예수님께서 인생의 목자로 오신 것을 표현한 것입니다. 하나님께서는 세상의 짐승인 양떼를 치는 목자를 통해서 인생의 참 목자이신 예수님을 나타내셨습니다. 예수님은 당시의 사역을 이렇게 표현하시죠. 문으로 들어가는 이가 양의 목자라. 문지기는 그를 위하여 문을 열고 양은 그 음성을 듣나니 그가 자기 양의 이름을 각각 불러 인도하여 내느니라. 네, 요한복음 10장 2절로 3절의 말씀이죠. 또 한 가지 하나님께서 목자들에게 하늘의 기쁨을 가장 먼저 누리게 하신 이유가 있습니다. 그것은 목자들의 하나님을 향한 열망과 믿음 때문입니다. 천사들의 소식을 들은 목자들은 주저함 없이 베들레헴으로 달렸습니다. 16절에서 17절에 몇 가지 단어를 위해서 봐야 되는데요. 빨리 가서, 또 찾아서, 그 다음에 보고, 그 다음에 고하니, 그리고 20절에서 하나님께 영광을 돌리고 찬송하며 돌아가니라 라는 이 말들입니다. 목자들은 양들이 잠들어 있는 짧은 시간에 소식에 대한 모든 것을 확인하고 경배하고 또다시 자기의 자리, 자기의 생업의 자리로 돌아갔습니다. 이들의 행동을 표현한 이 말들만 들어도 목자들의 열정이 느껴지지 않나요? 아까 말한 것처럼 목자들은 비록 세상에서 무시당하고 비천한 신분이었지만 하나님께로 향하는 그 열망만은 누구보다도 아주 간절했습니다. 아마도 목자들이 하나님께로 향하는 이러한 열망이 있는 이유는 그들이 기르는 양들에 있을 것입니다. 당시에 그 문헌에 보면 기록에 보면 베들레헴 근교에서 길러지는 양들은 예루살렘 성전의 제물로 드려지는 것이라고 했습니다. 베들레헴 목자들은 하나님께 제물로 드려지는 양들을 최선을 다해서 먹이고 또 보호했을 것입니다. 하나님께서는 당신을 향한 열망을 기쁘게 받으시고 그들에게 하늘의 기쁨을 가장 먼저 누리는 그러한 행복을 선물하신 것입니다. 사무엘상 2장 30절에서 이렇게 말씀하시죠. 이제 나 여호와가 말하노니 나를 존중히 여기는 자를 내가 존중히 여기고 나를 멸시하는 자를 내가 경멸히 여기리라 라고 말씀하십니다. 그리고 시편 25편 14절에는 여호와의 친밀함이 경외하는 자에게 있으며 그 언약을 저희에게 보이시리로다 이렇게 말씀하십니다. 뿐만 아니라 시편 145편 19절에는요 저는 자기를 경외하는 자의 소원을 이루시며 또 저희 부르짖음을 들으사 구원하시리로다 라고 말씀하십니다. 여러분, 하늘의 기쁨을 누릴 수 있는 사람은 하나님을 열망하는 사람이고요. 하나님을 기뻐하는 사람이고 하나님을 경외하는 사람입니다. 목자들처럼 하나님을 열망하고 하나님의 말씀을 전적으로 믿고 그렇게 순종하는 사람이 하늘의 기쁨을 누리게 된다라는 것이죠. 지금 우리는 크리스마스를 기다리는 대강절이라는 기간을 지내고 있습니다. 이 기간을 지내면서도 나를 위해서 이 땅에 오신 예수님을 생각해 보지도 않고 감사하지도 않는다면 하나님을 향한 그 사랑이 식어진 것이 아닐까요? 믿음의 등불이 꺼져가고 있는 건 아닌지 한번 되돌아보시기 바랍니다. 예수님께서 한 바리새인의 집에 식사 초대를 받으셨을 때 죄인인 한 여인이 예수님의 발을 자신의 눈물과 또 머리털로 씻고 향유를 붓는 모습이 나옵니다. 예수님께서 여인에 대해서 말씀하시죠. 누가복음 7장 47절인데요. 이러므로 내가 네게 말하노니 저의 많은 죄가 사하여졌도다. 이는 저의 사랑함이 많음이라.
사함을 받은 일이 적은 자는 적게 사랑하느니라. 아멘. 내가 아무리 하나님을 사랑합니다, 사랑합니다, 사랑합니다 라고 고백을 해도 행동이 따르지 않으면 그것은 거짓된 사랑이죠. 열망은 뜨거운 사랑의 표현입니다. 사람들은 자신이 열망하는 일을 우선적으로 하게 되어 있습니다. 그렇지 않나요? 그래서 주님은 열매를 보아서 그 나무를 안다라고 말씀하신 거죠. 여러분은 지금 어떤 일에 가장 열심을 나타내고 있습니까? 어떤 일을 지금 열심히 하고 있습니까? 혹시 사도 바울이 사울일 때처럼 잘못된 열정은 아닌지 돌아보시기 바랍니다. 여러분, 우리의 살아가는 인생길이 고달프고 기쁨이 없습니까? 여러분이 힘들어서 일하는 것들이 단순하게 이 땅에서의 육신의 생존을 위한 것입니까? 주일이 되어도 또 앞으로 다가올 그 성탄절이 되어도 마음의 감동이 없으십니까? 뭐 코로나 때문에 집에 있어서 그렇다고요? 여러분, 열정을 회복하십시오. 우리의 열심을 회복해야 합니다. 아직 열정이 무엇인지 알지 못한다면 하나님을 깊이 갈망해야 합니다. 왜 그렇게 해야 될까요? 바로 하나님을 사모하고 갈망하는 사람이 하나님의 사랑을 입고 하나님께서 사랑하시는 자에게 하늘의 기쁨을 누리게 하시기 때문입니다. 우리가 아무리 애쓰고 수고해서 얻은 재물이라 할지라도 하나님께서 허락하지 않으시면 누리지 못합니다. 이 땅에서 그리고 영원한 하나님의 나라에서의 기쁨을 누리기 원하신다면 하나님을 경외하고 하나님을 사모하십시오. 마치 예수님을 정말 갈망하며 기다렸던 그 마리아와 같이, 그 요셉과 같이, 그 목자들과 같이 말입니다. 여러분의 열심에 하나님이 감동하셔서 하나님이 이루시는 위대한 기쁨을 누릴 수 있기를 축복합니다. 여러분, 말씀을 마무리하겠습니다. 첫 번째 크리스마스의 목자들은 놀라운 일이 일어나고 그리고 또 그런 일이 일어나고 있다는 것을 알았고 모든 사람들에게 그것에 대해서 말을 했습니다. 오늘 우리에게 도전을 주는 말씀은 무엇인가요? 혹시 말씀을 듣고 혹시 여러분의 이야기가 있나요? 예수님이 여러분에게 어떤 분인지 세상에 무엇을 어떻게 우리가 이야기해야 할까요? 그 당시에는 목소리로 낼 수밖에 없었지만 지금은 전화기도 있고 또 미디어도 있고 미디어 안에는 뭐가 있습니까? 인스타도 있고 페이스북도 있고 또 우리가 카드를 적어서 보낼 수도 있고요. 직접 편지를 쓸 수도 있고요. 여러 가지가 있겠죠. 그 이야기를 누구에게 하실 건가요? 하나님께서 그들을 사랑하신다는 것을 들을 필요가 있는 친구나 사랑하는 사람이 혹시 여러분 주변에 있습니까? 혹시 여러분 주변에 어려움을 겪고 있는 사람이나 그래서 예수님께 돌아와야 하는 사람이 있나요? 우리는 중요한 이야기를 공유하기 위해서 중요한 사람이 될 필요는 없습니다. 하지만 첫 번째 크리스마스에 목자들의 예수님의 탄생에 대한 좋은 소식을 전할 수밖에 없었기 때문에 그 이야기를 했죠. 이번 크리스마스. 어떻게 여러분과 제가 그 목자들처럼 복음을 전할 수 있을까? 고민하며 그 복음을 전하는 저와 여러분 되어지길 축복합니다. Merry Christmas to me. 기도하겠습니다. 하나님 감사합니다. 오늘 말씀을 통해 그 목자들이 그랬던 것처럼 예수님의 탄생을 전하는, 복음을 전하는 그러한 우리 모두가 되어지게 하여 주시옵소서. 내 부모님에게, 내 형제 자매에게, 내 친구에게 그 복음을 전하는 모든 사람 되어지게 하여 주시옵소서. 감사하며 살아계신 예수님 이름으로 기도합니다. 아멘. 주님의 영광을 위해 나를 향해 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 나
사랑하는 KYM 여러분들 되길 원합니다. 하나님 아버지 감사합니다. 오늘 이렇게 이 자리에 하나님 앞에 예배드리며 나아가게 하심에 감사합니다. 지금 이 자리에 예물을 드리오니 이 마음 받아주세요. 감사합니다. 사랑합니다. 예수님 이름으로 기도드렸습니다. 아멘. 네, 벌써 다음 주면 성탄 주일이네요. 그리고 그 프라이데이가 성탄절이네요. 예수님의 그 탄생을 기다렸던 마리아와 요셉, 그리고 그 목자들처럼 우리도 예수님을 기다리고 그 복음을 전하는 우리 모두가 되어지길 축복합니다. 기도하고 오늘 예배를 마치도록 하겠습니다. 하나님 감사합니다. 오늘 말씀을 통해 깨달은 것들, 우리가 행하기를 원합니다. 복음을 전하기를 원합니다. 미디어를 통해, 또 편지나 카드를 통해 믿지 않는 영혼, 믿었었지만 지금 잘 믿지 않는 그 영혼들을 향해 우리가 복음을 전하게 하여 주시옵소서. 예수님의 그 탄생의 기쁜 소식을 전하게 하여 주시옵소서. 그러한 우리 모두가 되어지길 축복하며 살아계신 예수님 이름으로 기도합니다. 우리 구주 예수 그리스도의 은혜와 하나님의 사랑하심과 성령님의 교통하심이 오늘 예배 함께한 모든 영혼들 위해 이제부터 함께 있을지어다. 아멘. 주님 나를 놓지 마소서.